বন্দা, তুমি যে সময় নেক আমল করো, আমি তুমার হায়াত বাড়াইয়া দেই, রিজেক বাড়াইয়া দেই। আর আমার গেছে যে সময় দুনিয়ার উপরে ভরসা না করিয়া, মানুষের দরজায় তাওয়াক্কুল না করিয়া, বন্দা, যখন তুমি নীরবে ডুকরে ডুকরে আমার গেছে কান্দো, আমি তুমার ভাইগ্যর পরিবর্তন করিয়া দেই। আল্লায় কইরা, আমার 99 নামর দরজা আছে, আমার 99 নামর দুয়ার আছে। বাবুর রহমান, রহমানর দরজা, বাবুর রহিম, রহিমর দরজা, বাবুল ওয়াহ্হাব, বাবুর রাজ্জাক, বাবুল গনি। আল্লায় কইন, ও ফিরিস্তা, নাক কপাল ফিরিস্তা, আমার রহমান নামর দুয়ারো কে কড়া লাড়ে রে? বুলে, ও মালিক, বানাইছো নিজ হাতে, গড়ছো গুলাম, গুনা করতে করতে, আয় আল্লাহ, গুনার উপরে শর্মিন্দা অইগেছে, অভাবো পড়িয়া, বেমারো পড়িয়া, মুসিবতো পড়িয়া, বন্দায় জমিনো নাক কপাল লাগাইয়া, চকুর পানিদি মাটি ভিজাইলা। আল্লায় কইন, অউ বুঝি আমার রহমান নামর দরজায় লড়ে রে, জানাও আমার বন্দায় আমারে মালিক বলিয়া স্বীকার করিলিছে, তারে মাফ করলাম, তার রিজেক বাড়াইলাম। কউক্কা সুবহানাল্লাহ। আল্লায় কইরা, বন্দা, যুদি লাউয়া বানাইতাম, মানষরে টারে টুরে কইলায় অনে, ওলা, ওলা, ওলা। আমি তো তুমারে মুখ দিছি, ই মুখদি তুমি কিতা করলায়? দায়ুসি করলায়, দুর্নীতি করলায়, বাদ মাত মাতলায়। ইয়াউমা ইয়ালফিজু মিন কাউলিন ইল্লা লাদাইহি রাকিবুন আতীদ। মৌলভীবাজারর দক্ষিণে, দাউদপুরর পশ্চিমে, সিরাজপুরর উত্তরে, কেনে কুন সময় কিতা মাতলায়, আমার গেছে সব রেকর্ড অইছে। ইয়াউমা ইয়ালফিজু মিন কাউলিন ইল্লা লাদাইহি রাকিবুন আতীদ। একটা ওয়ার্ড ছাড় দিতাম নায়, কিতা কিতা মাতিছো, সবটা মাতর জুয়াব আমার গেছে দেওয়া লাগবো। কউক্কা আল্লাহ। মাই গো মাইতে মাততে সাবধান, মাততে সাবধান। ওয়া খালাকাল ইনসানা, খালাকাল ইনসানা আল্লামাহুল বায়ান। জবান দিয়েছি কথা বলার জন্য। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। আমার কোন নিয়ামত অস্বীকার করতায়? আল্লাহু আকবার। আল্লায় কইরা, বন্দা, আশরাফুল মাখলুকাত তুমারে বানাইছি, সব জাতিরে আমি নিচে রাখছি আর তুমারে উপরে রাখছি। আমার রাজ্যর ভিতরে যদি তুমার থাকতে অসহ্য লাগে, আমার মালিকানা স্বীকার করতে তুমার বুরা লাগে, অসুবিধা নাই, আমার মালিকানার সীমার বারা যাওগি তুমি। যুদি পারো আমার মালিকানার সীমা ছাড়িতায়, তে কুনু বাধা নাই, তুমার কুনু ভুল অইতো নায়, দোষ ধরতাম নায় আমি। এখন সুইজারল্যান্ড কুন দেশর ভিসা কাটতায়? কুন দেশর ticket? America, Canada, London. আল্লার রাজ্য আমরা ছাড়তাম পারমুনি? পারতাম নায়। এই জন্য হুজুর, তে আমরা অখন আল্লা চিনতাম কিলা? আপনে কইয়া দেউক্কা, কুন পথে গেলে আল্লা খুশি? বুলে, ইয়াসিন ওয়াল কুরআনিল হাকিম। জ্ঞানে ভরপুর, হেকমতের ভান্ডার। আল্লার কুরআন যার সিনাত ঢুকি গেছে, কুরআনে তারে সংসার থাকি সংসদ, দুনিয়া থাকি আখেরাত, এই কুরআনে তারে জ্ঞানী বানাইছে। কউক্কা সুবহানাল্লাহ। কুরআন অইলো জ্ঞান বিজ্ঞানের পাণ্ডুলিপি, মধুর ভান্ডার। অখন তে টেইলার সাব, রাজমিস্ত্রি, কাঠ মিস্ত্রি, এরারে বাদ দিলাইতায় নি? বুলে, "হুজুর, তে তো খালি কুরআন হিকলে, খালি কিতা?" টেইলার সাব, তুমারে যদি আমরা বাদ দিলাইতে আমরা কাপড় বুনমু কিলা? রাজমিস্ত্রি, তুমারে যদি বাদ দিতে আমরা ঘর দুয়ার বানাইমু কারে দি? কাঠ মিস্ত্রি, তুমারে যদি বাদ দিতে আমরা আসবাবপত্র বানাইমু কারে দি? কারে দরকার নাই বা, কার দরকার নাই সমাজো? বলো, লজিক্স, ফিলোসফি, মনোবিজ্ঞান, উদ্ভিদ, রসায়ন, কেমিস্ট্রি, রসায়ন বিজ্ঞান, জীববিজ্ঞান, জলবিজ্ঞান, ফরেস্ট বিজ্ঞান, লয়ার, সাইন্টিফিক, উকিল, মুক্তার, ব্যারিস্টার, সবর দরকার নি না নাই? যুদি মুসলমান অইয়া থাকো আর কুরআনর বিদ্যা চালিয়া হকল বিদ্যা লইয়া থাকো, তে জানিয়া রাখো তুমার সব বিদ্যা অসার অইগেছে। যে যে কর্মে আছো, কর্ম করতে থাকো, যদি মুসলমান হইয়া থাকো, তো কোরআনকে তোমার জ্ঞানের সাথে তুমি পরিপূর্ণ করো, তো তোমার জ্ঞান সাফল্য হইব। সুবহানাল্লাহ। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু সাল্লাল্লাহু, সাল্লাল্লাহু আলা, সাল্লাল্লাহু। তে ভারতর মুসলমান, বাংলার মুসলমান, সিলেটর মুসলমান, আমরা মসজিদ, নমাজ, রোজা, তসবি, জায়নমাজ, ওয়াজর মজলিস, ইতা আমরা পাইলাম কিলা? আউলিয়া অকল পাঠাইয়া ই জমিন দি আল্লায় কলিমার মালা আমরারে ফিন্দাইছইন, কউক্কা সুবহানাল্লাহ। কলিমার মালা ফিন্দাইছইন। ধন্য মক্কা, ধন্য আরব, ধন্য এশিয়ার পুণ্য দেশ, তুমাতে আসিল প্রথম নবী গো, তুমাতে হলো নবীর শেষ। আর বাংলায়, ভারতে, সিলেটে কুনু নবী রসুল নাই, নাইছইন। 1309 সালে আমরা গৌড়গোবিন্দর অধীনে থাকিয়া আমরা ই দেশো আমরা ইসলাম কায়েম অইছে, সুবহানাল্লাহ, অলি আবদালর দাওয়াত পাইয়া। কোরআনের জ্ঞান অর্জন করলে মানুষ বেইনসাফ অইতো নায়। তে কোরআনর জ্ঞান পয়লা কে হিকাইতা? আম্মা আব্বায়। আটা আটা সোনার পাও, জলদি জলদি আটিলাও, দাদায় দাদিয়ে কইন না নি, দাদু ভাই, জাদু ভাই, নানায় নানিয়ে কইন না, ডেমর ঘরর ডেম, তুমার লাগি যত ফেম, টেট্টেরি রেখে আটা হিকাইন ওটা মনে। তো নবীয়ে কইরা ইতা মাতিয়া লাভ নাই। নানায় নানিয়ে নায়, দাদায় দাদিয়ে নায়, চাচায় চাচিয়ে নায়, ফুফায় নায়, ফুফুয়ে নায়, বাউর ঝিয়ে নায়, বাউর হুতে নায়, মামায় নায়, মামিয়ে, যে পয়লা ই বাইচ্চারে কলিমা পড়াইবায়, আলহামদু সূরা পড়াইবায়, কিয়ামত পর্যন্ত ই নেকির একটা বোনাস তুমার কবরো যাইতে থাকবো, যাইতে থাকবো। দেখতে দেখতে সোনার যৌবন চলে যায়। শিশু থাকি কিশোর, তার বাদে যৌবন, এর বাদে প্রৌঢ়াঙ্গ, এর বাদে বার্ধক্য। 20 বছরর ফুয়ায় যদি ছেপ ফালায় থু কইয়া, তে 10 আত দূরই যাইবো। আর 60 বছর ওভার অইগেলে আর থু কইতা পারতা নায়, কইবা ভুতু থু থু, ভুতু থু থু। বুঝা যায় যেমন বেটায় বুতু তুতু করে, আসলে বুতু তুতু নায়। অউ যে যৌবনে ফাঁকি দিলাইছে, ইগু বুতু তুতু নায়, ইগু অইলো যৌবনে ফাঁকি দিলাইছে। ই দাঁত ইগু নিয়ামত নায় নি? একটা কাটন দাঁত, একটা ছেদন দাঁত, একটা চিরু দাঁত, আমার বন্দায় যাতে যাতে খানি খাইতো, আল্লায় যাতে যাতে সারি দিয়া দিছইন দাঁতর মধ্যে, সুবহানাল্লাহ। যাতে যাতে সারি দিছইন আল্লায়। ও বন্দা, পাঁচ আঙ্গুল দি চাটিয়া খাইলায়, চউখ দি দেখলায়, মুখর ভিতরে হারাইলায়, 32 দাঁত দি কুটাইলায়, জিব্বা দি লড়াইলায়, জিব্বা দি পানি দেওয়াইলায়, কলজিফরা দি চেক করাইলায়, আর কি বন্দারে এক লুকমা ভাতর লগে কত ডিউটি করাইলায়। ও মন চিনো নি রে, কে তুমার আপন, যে জনে সাজাইয়া রাখছইন এই সুন্দর ভুবন, ও মন চিনো নি রে। ইসলামের ছায়া তলে আও। The dress of people, light of into the Islam. ইসলামের ছায়া তলে আশ্রয় লও, দুনিয়া আখেরাত নিরাপদ অইযিবো। সুবহানাল্লাহ। বুলে, "হুজুর, কুরআন আমার বাইচ্চারে হিকাইলে কিতা অইবো?" বুলে, "আপনার বাইচ্চা সংসারো জ্ঞানী অইবো, মা বাপর মুখা চউখ রাঙ্গাইয়া চাইতো না।" বেটায় মাদ্রাসাত পড়ে, কিতাব পড়ে, বইয়া বইয়া কান্দা বায়দি যার এক ব্যক্তি। মোল্লা মুন্সি দেখলে দেখি কুনু কিছু মানুষ আছে বেতমিজি করে, আবুল তাবুল মাতায়, আবুল তাবুল প্রশ্ন করে। কুরআন হাদিসর বাইরে ইতা আবুল তাবুল প্রশ্ন করে, মানে মোল্লা মুন্সির লগে ঢং ঢাং করা, তার মজা করা, ইতারে খাইছলত। বেটা কিতাব পড়ে তো কয়, "মোল্লা বেটা, আমার কুয়াত উন্দুর পড়ছে, কুয়ার পানি পাক না নাপাক, অখান কইয়া দেও।" তার কুয়াত উন্দুর পড়ছে, অন কুয়ার পানি পাক না নাপাক মোল্লায় কইতা। তো মোল্লায় বুঝিলিছইন যে ইতা খামোখা হুদার খামোখা ইতা। কিওর কুয়াত উন্দুর পড়তো, ইতা অউ আমারে নাটাইতো। তো কইলা, "বা উন্দুর পড়ছে পাক না নাপাক কইতাম পানিতে, তুরা তথ্য দেও।" বুলে, "কিতা?" বুলে, "উন্দুর পড়ার অইলো দুই সুরত। কেউ তারে ফালাইছে কুয়াত না হে নিজে পড়ি গেছে। যদি হে নিজে পড়িয়া থাকে, তে তার আরবার দুই সুরত। হে বেখিয়ালে পড়লো না ইচ্ছা করি পড়লো। যদি ইচ্ছা করি পড়িয়া থাকে, তে তার আরবার দুই সুরত। হে মরি গেছে না জিতা আছে। যদি জিতা থাকে, তে তার আরবার দুই সুরত। কিলা জিতা, হে হাতরাইয়া আছে না বাই থাকতে আছে। যদি বাইয়া থাকে, তে তার আরবার দুই সুরত। হে তলেদি কল্লা দিয়া আছে না উপরেদি ঠেং মেলাইয়া আছে। যদি তলেদি কল্লা দিয়া থাকে, তার আরবার দুই সুরত। হে হুলি গেছে না হুলছে না। যদি উন্দুরর শরীরে হুলা মারি দে, তার আরবার দুই সুরত। পানির রং বদলি গেছে না বদলিছে না। যদি বদলি যায়, তে তার আরবার দুই সুরত। পানিত গন্ধ ধরছে না গন্ধ ধরছে না। যদি গন্ধ ধরিলায়, তার আরবার দুই সুরত। পানি তুললে পানির লগে টুকরা টুকরা আয় না গুড়া গুড়া আয়। যদি টুকরা টুকরা আয়, তে তার আরবার দুই সুরত। গুস্তে উন্দুরর হাড্ডি ছাড়ি দিছে না ছাড়ছে না। যদি ছাড়ি দেয়, তার আরবার দুই সুরত। হাড্ডির জুড়ায় জুড়ায় ছাড়ি দিছে না এখনো কঙ্কাল রইছে। বেটায় কয়, "রে বাবা, আসসালামু আলাইকুম, আমি গেলাম।" বাপ রে বাপ, মাদ্রাসার মোল্লা অত আকল দেখরায়নি, এক প্রশ্ন করি আমি বিপদো পড়ি গেছি। বাপ রে বাপ, শাহজালাল এক্সপ্রেস ট্রেন ঢাকা থাকি সিলেট ছাড়ছে। দুই সুরত, দুই সুরত, দুই সুরত, আরো দূর কত সময় তারপর না জানবো, আরো কত দুই সুরত, কত দুই সুরত হইতো। প্রকৃত কোরআনওয়ালা, প্রকৃত কোরআনওয়ালার সাথে কুনু মানষে আকল দৌড়িয়ে পড়ে হইতো না, কারণ কোরআন হইল জ্ঞান বিজ্ঞানের পাণ্ডুলিপি। কউক্কা সুবহানাল্লাহ। আমার আল্লাহ বলছেন, আমি সুরিয়ানি ভাষায় তাওরাত কিতাব আমি মুসাকে দান করেছিলাম, ইব্রানি ভাষায় জবুর কিতাব আমি দাউদ আলাইহিস সালামকে দান করেছিলাম, হিব্রু ভাষায় ইনজিল কিতাব আমি ঈসাকে দান করেছি, আরবি ভাষায় কোরআনুল কারীম মুহাম্মদুর রাসূলুল্লাহকে দান করছি। ওয়ালাকাদ ইয়াসসারনাল কুরআনা লিযিকরি ফাহাল মিন মুদ্দাকির। যদি আবিচ্ছা হইতে চাও, মুখস্থ করতে চাও, যে যেলা জানতে চাও, ওলা কোরআন তোমার লাগি জানানি সহজ করিয়া দিলাম না, সহজ করিয়া দিলাম না। তে আপনার আমার বাচ্চা কাচ্চারে আল্লাহওয়ালা বানাইতে অইলে পয়লা স্তর অইলো তারে কুরআন হিকাইতাম। কুরআন হিকাইতাম না নি? কুরআন শরীফ তারে পড়াইতাম। কুরআন হিকিলাইলে হে দুনিয়ার হকল জ্ঞান লইলিবো। সুবহানাল্লাহ। আল্লায় কইরা, "ও মানুষ জাতি, সব জাতির উপরে তুমরা সেরা।" তে তুমরা দেখো, ফিড়িলা পাখির কত আকল, তাল গাছর ডাগর মাঝে বাধা লটকাইলায়। দেখছইন না নি বা চাচা? ফিড়িলা পাখি দেখছইন না নি? তাল গাছর ডাগর মাঝে চাইরটা পাঁচটা পাতারে ডাগুরে অলা বেন্ড করিয়া, চাইর জাগা থাকি চাইরটা ডালরে আনে, পাতারে আনে, আনিয়া বেন্ড করিলায়। বেন্ড করিয়া কি সুন্দর বাইন করে, বাইন করি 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 ভিতরে কি ডিজাইন করে, করিয়া মাঝখানো ফাউন্ডেশন দেয়, মাঝখানো বিম দেয়, লিন্টার দেয়, যাতে ছুটিয়া যাইতো না, অগুর লগে হগু দেয়। এর বাদে দিয়া তলগালারে রাখে একটুক ছুটো, মাঝখানরে করে বড়, আবার উপররে করে চুকা করিয়া ইগুরে লটকনি দেয়, কি ডাট করিয়া, আবার লটকনির তলে ছুটো একটা আসনখানা বানাইয়া রাখে, হাওয়া খাইতো। ফিড়িলা পাখির অত আকল। নরম ফেক টুটো লইয়া ফিড়িলা পাখিয়ে তার বাধার ভিতরে ছোট্ট ছোট্ট ডিবি বানায়। ডিবি বানাইয়া অউ ডিবিরে মাটির ফেক দিয়া ডিবি ডিবি বানাইয়া হুকায়। কচি কচি ঠুঁট দিয়া ছিদ্র করে, উপরে দি একটা, তলে দি একটা। রাতির অন্ধকারে যিনি ফুক ধরিয়া লইয়া যায়, গিয়া ঠুঁট দিয়া ঠেলা মারি অউ ডিবির ভিতরে হারায়। উপরর ফুড়ে দি হারায়, তলর ফুড়ে দি আধার দেয়। কউক্কা সুবহানাল্লাহ। যে সময় ঘূর্ণিবান, ঝড় তুফান দেখা দেয়, অন্ধকার হয়, যিনি ফুকে ডিবির ভিতরে তনে ফোকাস মারে, লাইটিং করে, তার ঘরর অন্ধকার দূর হইয়া যায়। দেখছো নি আল্লাহ মহান সত্তা, আল্লাহ কত মহান সত্তা। এক ছটা বইতো নায় ফিড়িলা পাখির গুছ, ইগুর মাঝে অত আকল, অউ দান করলা কে? তো মুরগিরে আপনে কদিন কইছলা নি বুলে, "তুমি 21 দিন বইও আমার জুঙ্গা"? কইছইন নি আপনে? না কুনু মসজিদ মাদ্রাসাত পড়াইছইন তারে, বুলে, "মুরগি, তুমি 21 দিন কিন্তু বওয়া লাগবো, আনে বাড়িয়া ঠিক করিলিমু"? কইছি নি আমরা? হে 21 দিন বয়, মালিকের হুকুম পালন করে। কউক্কা সুবহানাল্লাহ। আমার আল্লাহ বলেন, "ও বন্দারে, আসমান, জমিন, আকাশ, পাতাল, ধরা, গ্রহ, নক্ষত্র, 1 ইঞ্চিও আমার আইন অমান্য করে না। ও মানুষ জাতি, আমি তুমরারে বড় মহব্বত করি বানাইছি। তুমরা পরতে পরতে, তুমরা ক্ষেত্রে ক্ষেত্রে তুমরা আমার আইনরে অমান্য করো, এর বাদে আমি মারি না।" তব বিদ্রাহীর ভাঙ্গ মহাদম্ভ, পলকেতে এ ধরায় করো তুমি কম্প। ভূমিকম্প আয় গেল, জমিনও লাগাবার আরম্ভ। বাপরে, কেউ আজ পর্যন্ত বন্ধ করতে পারছে ভূমিকম্প? পারছে নি? উমর রাদিয়াল্লাহু তাআলা আনহু থাবা মারিয়া মদিনার মাটির কাবুল করে দিছে। সুবহানাল্লাহ। আতর অত মূল্য, অত পাওয়ার, 22 লক্ষ বর্গমাইল এলাকার খলিফা, অর্ধ মুসলিম জাহানের খলিফা। আত দি যেমনে থাবড়া মারছইন, মদিনার মাটি কাঁপা বন্ধ অই গেছে। আপনার আমার সন্তান কিলা ইলা আইতাতে আল্লাহওয়ালা, সিনেমা হলর ম্যানেজার, বেশ্যালয়ের চকিদার, পতিতালয়ের ডাইরেক্টরে কুনুদিন কেরামতি ওটা দেখাইছে নি? আইজ লস এঞ্জেলেস কিতা বা আমেরিকার আগুনে জ্বলিয়া ছাই। অখন কয়, "জলদি গ্রেনেড বন্ধ করো রে, বিমান হামলা বন্ধ করো রে।" অখন মুসলমান তো কাও আজান দেও, কউক্কা সুবহানাল্লাহ। সন্ত্রাসীদের, terrorist, most wanted, world champion সন্ত্রাসী আইজ আজানর গেছে মাথা নত করি নিছে, কউক্কা সুবহানাল্লাহ। ও মুসলমান, তুমার কানো আজান যায় না কেনে? তুমার কানো আজানর সুর যায় না কেনে? হিন্দু ভগবত গীতা মহাভারতে তুমার আজানর কথা লেখা আছে, "ওম মন্তিম মহাঋষি উচ্চলম পদানি তে", কউক্কা সুবহানাল্লাহ। ভগবত গীতার মধ্যে, "ওম মন্তিম মহাঋষি উচ্চলম পদানি তে", আজানের সুর বড়ই মধুর সুর, পবিত্র বাণী, এটাকে তোমরা কখনো ডিস্টার্ব করিও না। আল্লাহ। হিন্দু ধর্মের প্রবর্তক শ্রীরামচন্দ্র নদীর ধারে দি অন্ধকারে আটিয়া আটিয়া যায়। আদিবাসী অকলে কয়, "দেখরায়নি আমরার মহান পুরুষ, অন্ধকারর মাঝে তুমরা আলোর ব্যবস্থা করো রে।" প্রত্যেকে আলোর মশাল লইয়া তাদের প্রাণ পুরুষ শ্রীরামচন্দ্ররে তারা আলো দেখায়। এটা হিন্দু ধর্মের একটা ধর্মীয় অনুষ্ঠান আছে, এটারে কয় দীপাবলি। ও লাইটিং করে তারা, আলোকসজ্জা করে, এটা দীপাবলি। দীপাবলি একটা অনুষ্ঠান আছে, তারা আলোকসজ্জা করে। এই ব্যাপারে আইছে। তিনি বলেন, "ওম গুরু মূর্তি ভক্তি পুনম পূজাতনম, ওম গুরু মূর্তি ভক্তি পুনম পূজাতনম।" তুমরা আমার পূজা কররায়, আমারে আলোকিত কররায়। এমন এক মহামানব আখেরি বেলায় আসবে, মায়ের নাম আমেনা, বাবার নাম আব্দুল্লাহ। আসার সাথে সাথে তিনি নূরের আলোয় তামাম পৃথিবীর অন্ধকার দূর হবে। অন্ধকার দূর হবে। The talent scientific, The talent scientific Prophet Muhammad sallallahu alaihi wasallam. সুবহানাল্লাহ। Go back to the universal prophet and universal holy Quran. চিরন্তন সত্য নবী, চিরন্তন সত্য কুরআনে যদি তুমি আইতায় পারো, তুমার সংসার থাকি সংসদ, দুনিয়া থাকি আখেরাত তুমি শান্তি লাভ করবা। ও আব্বা, আম্মা, তুমার বাইচ্চা পর্নোগ্রাফি দেখে, আম্মা আব্বায় রাইত পর্নোগ্রাফি দেখলায়, ফুয়া ফুড়ি জন্ম দিলায়, আচ্ছা কউক্কা চাইন, ই ফুয়া ফুড়ি ভালা অইবো না বাদ অইবো? বাদ অইবো না নি? এই জন্য আমার আল্লাহ বলছেন, "ফাআলহামাহা ফুজুরাহা ওয়া তাকওয়াহা।" তুমার অন্তর আমার দ্রোহিতা না আমার সান্নিধ্য লাভ করায় কাজ করে। কইনা তুললায় তুমি নয়া ঘরে দিয়া, কইনা তুললায় নয়া ঘরে দিয়া। আমি ছোটবেলা কিতা, আমি শিয়ান অওয়ার বাদেও দেখলাম বুরকা ফিন্দাইয়া কইনাইন আনা অইতো। কউক্কা চাই, অখন বুরকার চল আর রইছে নি? ইয়া আল্লাহ, অখন যদি কইনারে বুরকা পরানি অইতো, ইগু শরম, ইগু সোশিয়াল বুঝে না, সমাজ জানে না, ই কিতা বা? বুরকা ফিন্দাইয়া চলে গেছে। আহা। আর দেখো, আউলাড়া বাউলাড়া দিয়া খালি লাল নীল মশারির তলে কিলা গো ভাবি ঘুমাইলায়, আমার ভাইরে একলা থইয়া তুমি কি? উতা কিতা তনে কিতা, how do you do, sweet ভাবি, টেটি ভাবি, কইয়া তুমার আধা উলঙ্গ, আধা কাপড়, ই বেটিরে যে তুললায়, তে তো মামু লগ ধরবো। ই সুরতে কইনা ঘরো তুললায়, মামু লগ ধরবো। মামু যদি লগ ধরিলায়, তে কিতা কিতা আওলাদ বার করবো? মদুড়ি, জুয়াড়ি, সিনেমা হলর ডাইরেক্টর, বেশ্যালয়ের চকিদার, অতা আওলাদ বার। আপনারার এলাকাত নিম গাছ আছে নি? মাতুক আছে নি? খুব মিঠা না কিতা? মিঠা নি? নিম গাছ মিঠা নি? তে রসুলে কইরা, "আল হাক্কু মাররুন", কালান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নিম যেলা তিত্তা, হক মাত অলা তিত্তা। কিন্তু হক মাত তিত্তা করি মাতা বন্ধ করিতায়। তে তো ভাই ভাতিজা, ফুয়া ভাতিজা সব পথভ্রষ্ট অইযিবো। পথভ্রষ্ট অইযিবো। জগতে জগতে প্রিয় নবীজি ইসলাম জিন্দা করে গেছে, মাটির পুতুলে কলমা পড়েছে, কাফের মুসলমান হয়ে গেছে। জগতে জগতে প্রিয় নবীজি ইসলাম জিন্দা করে গেছে। পাঁচ কান্দা, ছয় কান্দা, ছড়ির মাঝে কলা, এর মাঝে তুর আর একটা মাথা। দেখিও তুরর উপরে সাদা পাউডার, কে যেন ছিটাইয়া রাখছে, ফুকি মাকড়ে খাইতো না। আল্লাহু আকবার। ও বন্দা, সৃষ্টির নিদর্শন তুমি আর কিতা দেখতে? এমন আল্লাহ বলছেন, "আল্লাযী খালাকা সাবআ সামাওয়াতিন তিবাকা।" ই কুরআনর বাড়ি কিয়ানো? দাউদপুর নি, জলালপুর নি, মৌলভীবাজার নি? বাল হুয়া কুরআনুম মাজিদ ফি লাউহিম মাহফুজ। ন্যায়, this is a glorious Quran in rejecting power. তামাম পৃথিবীর সমস্ত কুরআনকে যদি জ্বালিয়ে পুড়িয়ে ছারখার করে দেওয়া হয়, লক্ষ লক্ষ কোটি কোটি মুসলমানের ছেলের মধ্যে, মেয়েদের অন্তরের মধ্যে এই কুরআন লিপিবদ্ধ আছে। আল্লায় কইরা, ইটার মূল পাণ্ডুলিপি আমি আরশে আজিমো জমা রাখছি। সুবহানাল্লাহ। তাওহীদ বুঝো, কোরআন মানো, ঠিক রাখো ঈমান। তাওহীদ বুঝো, কোরআন মানো, ঠিক রাখো ঈমান। সুবহানাল্লাহ। তে নবিয়ে কই, তুমি দুলাভাইয়ে হালিরে কইনা তুলিয়া দিরায়, ই অর্ডার তুমারে দিল কে? হয় বাপে তুলিয়া দেও, ফুড়িরে হয় বাপে তুলিয়া দেও, নায় বড় ভাইয়ে তুলিয়া দেও, নায় চাচাজিয়ে তুলিয়া দেও, নায় মামুজিয়ে তুলিয়া দেও। কউক্কা সুবহানাল্লাহ। যদি বেপর্দা অবস্থায় কইনারে স্প্রে মারিয়া, রসুলে কইরা সালাম দিয়া বেটিরে ঘরো তুলো, ই দরজা বায় বেটি কইনা অইয়া হামার, অউ দরজা বায় বেটি লাশ অইয়া বার অইতো একদিন। কউক্কা আল্লাহু আকবার। যদি পর্দা দিয়া তুলো বেটিরে, তে বেটিয়ে পেট থাকি কি কি আওলাদ দিবো? বুলে ফুলতলি সাব, শাহজালাল সাব, শাহপরান সাব, আবু হানিফা, অলা দামি দামি আওলাদ দান করবো। কউক্কা সুবহানাল্লাহ। বেপারী দেখিয়া বাটো না মৃগ সংসারে, ও যৌবন না হয় রে আপন, লাভের হন্তে মূল হারাইয়া আমার ঘটল বিড়ম্বন। দেখিছে আম গাছর বাকল কাটো, জাম গাছো লাগাও, লাগবো নি? আল্লাহর সৃষ্টির অবলীলা, লা শামসু ইয়ামবাগি লাহা আন তুদরিকাল কামারা ওয়ালাল লাইলু সাবিকুন নাহার। চান্দে যায় না সূর্যরে মারাত, সূর্য যায় না চান্দরে মারাত, উল্কা এসে পৃথিবীকে আক্রমণ করে না, বাতাস এসে মেঘমালাকে ওভারটেক করে না। যে যার স্থান অধিকার করিয়া চলরা, মাবুদরে ডরাইয়া ডরাইয়া। কউক্কা সুবহানাল্লাহ। তুমি আল্লাহওয়ালা অই যাও। টেকার ধান্দা তুমার ফুয়া ফুড়িরে ফালাইলে তুমি কিতা বুঝিয়া? টেকার 3 কিয়ার জাগা বেচিয়া ফুয়া পাঠাইছো ডুবাই, কফিল বালা নায়, 16 মাসর বেতন আটকাই নিছে, ইনো ফুয়ায় কান্দের, ইনো মা বাপে কান্দিরা, ইলা দুখ আছে না নি? ব্যাংকো লোন টেকা তুলিয়া ফুয়া ওমান পাঠাইছো, কফিল বালা নায়, 13 মাসর বেতন আটকাই নিছে, ইনো ফুয়ায় কান্দের, ইনো মা বাপে কান্দিরা, ইলা দুখ আছে না নি? মামুয়ে কইছলা তান লন্ডনি ফুড়িগু দিয়া, বাগনা লন্ডন নিতা, আখতা মামির সাল্লাত পড়িয়া মউত ফিরাইলিছইন, মামিয়ে বুলে তান বইন পুতর গেছে দিতা। ইলা দুঃখী বাগনা আছইন না? মইয়ে কইছলা তান ফুড়িগু দিয়া বইন পুত লন্ডন নিতা, আখতা মউয়ার সাল্লাত পড়িয়া মউত ফিরাইলিছইন, মউয়ায় তান ভাতিজার গেছে দিতা। ইলা দুঃখী বইন পুত আছইন না নি? তো দুখ কারে দি মিটাইতায়? তো কিলা মিটাইরায়? ডাইনায় তো চার কাপ, বাউয়া তো বিড়ি। কেউ মাতে, "মিজাজটা ভালা নায়, মাত কিনা রে? মাইন্ড বলো ভালা নায়, বুঝছো? কিতা অইছে বা?" বুলে, "রে বা, অলা অবস্থা।" বুলে, "কিতা অইছে?" বুলে, "তো আমার অলা দুখ।" তো আল্লায় কইরা, "ও বন্দা, আমার রহমান নামর দরজা আছে, আমারে যে সময় তুমি ডাকবায়, তুমার দুখ আমি মোচন করমু। তে অখন তুমি মদর মধ্যে, নিশার মধ্যে, সিগারেটর মধ্যে তুমার দুখ তুমি মিটাইতায় চাইরায়, নিশার মধ্যে ভীরু সাহস খুঁজে, দুর্বল শক্তি খুঁজে, ধ্বংসলীলা ছাড়া আর কুন্তা পায় না। আর নমাজে, আজানে, নমাজে, অজুয়ে তুমার মানসিক প্রশান্তি লাভ করবো।" সুবহানাল্লাহ। পাগল বান্ধিয়া লইয়া গেছইন চাইর পাঁচ জনে। আমরা পাগলর, ডাক্তার সাব, আমরা ইগু পাগল অইগেছে। ও ডাক্তার সাবে চেক আপ করিয়া কইলা, "ওগুরে, ও ঔষধ নেও, ওগু নিয়া খাওয়াও, নি যাও। ইন্তনে যাও লইয়া ধরো, ঔষধ দিছি লেখিয়া, মানে খাবাইলেউ ভালা অইযিবো।" অখন প্রেসক্রিপশন নিয়া দুরইলে খুলিয়া দেখইন, ডেইলি 10 বার ওগুরে অজু করাও, কউক্কা সুবহানাল্লাহ। আর কুন্তা নাই, 10 বার বুলে অজু, অজু করাইলা, অজুয়ে পাগল ভালা অইগেছে। তো ডাক্তারে উঠিয়া কর, "তোর মেরুদণ্ড ধরছে, তোর আতে আতে হসে হসে ধরিলিছে।" জুয়ান কালো কিতা বিষয় বা বুড়া কালো বালা বা মধ্যম বয়সও বালা, "কিতা অইছে, তুমি নমাজ পড়ছো নি?" খ্রিস্টান ডাক্তারে মুসলমান রুগীরে কর, "নমাজ পড়ছো নি?" বুলে, "পড়ি।" বুলে, "দূর বেইমান, বেইমান। তুই নমাজ পড়িয়া থাকলে, তোর জুয়ান কালো নমাজ তুই পড়িয়া থাকলে, বুড়া কালো তোর হসে হসে ধরবার কথা নায়।" ও উঠিয়া কইলো, "তোর no medicine, read the নমাজ, improve your leg pain, improve your backbone pain." কউক্কা সুবহানাল্লাহ। ই খ্রিস্টান ডাক্তারে মুসলমানরে কর, "তোর কুনু ঔষধ নাই, যা, নমাজ পড়া শুরু কর, তোর শরীলো যত বেদনা আছে, ইনশাআল্লাহ নমাজর মাধ্যমে দূরীকরণ হয়ে যাবে।" সুবহানাল্লাহ। তুমি আল্লাহওয়ালা হইয়া যাও, তুমি ওলি হইয়া যাও, তোমার চেহারাই that's enough. তোমার চেহারা দেখে মানুষ আকৃষ্ট হয়ে যাবে, নূরে নূরানি হবে। সুবহানাল্লাহ। হুরু থাকতে কুন পুতে বাপ পালবা? কিতা কইন না নি বা, আটর চিনি। কবি নজরুল, সাওয়াল বাইচ্চা, কোস্টারো উঠছইন বাসো কলকাতা, পশ্চিম পরগনার বীরভূম এলাকা, চুরুলিয়া গ্রাম। তো চুরুলিয়া গ্রাম থাকি বাজারো আইয়া কবি নজরুল, 13 বৎসরের ছেলে, স্কুলো যাইতা বাসো উঠছইন। বাস থাকি লামছইন জুয়ানে বুড়া, প্যাসেঞ্জার লামইন না নি? অউ সময় তাইন লামছইন, তান লগে এক বুড়াও মুরব্বি। তো কবি নজরুলে কইলা, "চাচা, আপনার বয়স কতখান বা?" উঠছে তান রাগ, তো সুকরা ফুয়া, বিয়াদ্দবর বিয়াদ্দব, দেখো, অতুগুনি ফুয়া, আমি অত বড় মুরব্বিরে কয়, তা আমার বয়স কত? ইলা রাগ উঠতো নায় নি? তারপরে তুই আমার বয়স কিতা করতে রে? এই না, জানলাম আর কি। ও কইলা, "70 তো অইবো অইতা, 60 পারি।" ও কবি নজরুল উঠিয়া কইলা, "তে 70 বছরর উপরে আপনার বয়স, তে আপনে এখনো নিজর পাওয়ে ভর করিয়া চলইন না, অন্যর পাওয়ে চলইন?" ও কইতো, "তাইন কুনি কিতা কইবি?" ও চাইয়া দেখইন নজরুলর পাওর উপরে তান পাও তোয়া। ওই যে বাস থাকি লামছইন, পাওর উপরে পাও তোয়া। ও নজরুলে এমনে বেয়াদবি না করিয়া হেমনে বুঝাইলা। ও মুরব্বি উঠিয়া কইলা, "Morning shows the day, প্রভাত বলে দিবে তার দিনটা কেমন হবে।" মানে বুঝাইলা, ই ফুয়া বড় অইলে এক বেটা অইবো। আল্লাহ। তে নরম নরম, তিন নরম, গোয়াল মাছর পেটি নরম, আর মাইয়া মাটি নরম, বালা মানষর বেটি নরম। কউক্কা সুবহানাল্লাহ। লাগা বাড়ির দেওরে তুমি যত বিলকিস মারো, বালা মানষর বেটির চেহারাও দেখতায় নায়, গলার আওয়াজও পাইতায় নায়। আর হউ হউ ওতা পর্নোগ্রাফি দেখিয়া যে মাইয়া তুমি জন্ম দিয়াছ, হাও ভাবি, হু ভাবি, ডু ভাবি, আধা কাপড় আধা উলঙ্গ দেখি তুই ঘরো আনিয়া হারাইছলা। ও ভাবি জুলিয়া থাকো, তো দেওরে মারছে না, না, বুঝছো? ইয়া আল্লাহ। আল্লাহ, আমরারে নবী রসুলর পথ মত, আউলিয়া একরামর পথ মত অনুসরণ করিয়া চলবার তৌফিক দেও। সবে কউক্কা আল্লাহুম্মা আমিন। ও সিরাজপুর গ্রামবাসী, ও আমার যুবক যুবতী ভাই ও বোনেরা, উদাত্ত আহ্বান, পাও রাখিয়াছো মাটিতে, আমি হাত রাখিয়াছি মাটিতে। তুমি তাওহীদ বুঝো, কোরআন মানো, ঠিক রাখো ইমান। চতুর্দিকে জোয়ান মৃত্যুর খবর পাওয়া যার, heart attack, brain stroke, ইতা হিতা, ইয়া আল্লাহ। ইয়া আল্লাহ, তুমি কেনে চাস্তর নমাজ পড়ো না, তুমার পাও ভাঙতো নায়। তুমি কেনে আউয়াবিন পড়ো না, তুমার ইজ্জত ধ্বংস অইতো নায়। তুমি কেনে জোহর পড়ো না, তুমার রিজেক যাইতো নায়। তুমি কেনে আসর পড়ো না, তুমার কোমরর বল কমতো নায়। তুমি কেনে মুগরিব পড়ো না, তুমার বাইচ্চা কাইচ্চা ধ্বংস অইতো নায়। তুমি কেনে এশা পড়ো না, আলসার ক্যান্সারে তুমারে পাইতো নায়। কইলা না সুবহানাল্লাহ? তুমি আল্লাহ বলো। হযরতে আনোয়ার শাহ কাশ্মীরি রহমতুল্লাহ আলাইহি কাশ্মীরর রেল স্টেশন ট্রেইনর অপেক্ষা কররা, আরো হিন্দু মুসলমান প্যাসেঞ্জার। অউ হিন্দু এগু, ই সময় ইলেকট্রিসিটি নাই, কারেন্টর জমানা নাই, লেমটন আতে আতে। অউ আনোয়ার শাহ কাশ্মীরিরে দেখিয়া লেমটনর আগুন চেতাইয়া অলা আনোয়ার শাহর মুখেদি তুলিয়া ধরছে। মুখ দেখা তাই। দেখতে দেখতে অউ হিন্দু উঠিয়া কইলো, "ये मौलवी, तुम मुझे कलमा पढ़ा दो।" কউক্কা সুবহানাল্লাহ। আমরা প্রেম বাজারে থাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুজখি। অইটা কি জাত প্রেম? অউ ভ্যালেন্টাইন্স ডে, ভালোবাসা দিবসর প্রেম নি? না। হাজির বাজারর পুলর উপরে সেলফি প্রেম নি ইতা? রমনার বটমূলে ইতা প্রেম না। হ্যাঁ, তুমি নীরবে বাজাও শামের বাঁশি। পাখি বাসা ছাড়ার আগে রহমতের ধন লুটো, ও মুমিন ভাই, রাত্রি নাই জাগিয়া উঠো। উঠরাম নি আমরা অখন? উঠি নি? হায়াত কিলা বাড়তো? কিলা হায়াত বাড়তো? Modern civilisation. হ্যাঁ? ওলি আল্লাহ আনোয়ার শাহ কাশ্মীরির মুখেদি চাইয়া কইলো, "ये मौलवी, तुम मुझे कलमा पढ़ा दो।" আনোয়ার শাহ কাশ্মীরিয়ে কলমা পড়াইরা, মুসলমান অইলো, বাকি হিন্দু অকলে উঠিয়া কইলো, "তুই মোল্লার মুখেদি চাইলে আর মুসলমান অইলে কারণটা কিতা?" উঠিয়া কয়, "मुझे उनके चेहरा में इतना नूर नज़र आया, ये नूर मेरे दिल के अंदर से पकड़ाव हो गया।" সুবহানাল্লাহ। বলে, তার মুখেদি চাইছি আর কইলজা কাড়ি লিছে রে, এমন এক নূর ঢালিছিল। আউলিয়া কেরামের চেহারার মধ্যে, এরা নবীর নায়েব। আকাশের তারাগুলি, আসমানের তারাগুলি ঝিলিমিলি ঝিলিমিলি জ্বলছে, ডালে ডালে ফুলগুলি সৌরভে দুলছে। প্রিয় রাসূল এসেছে, আল্লাহর হাবিব এসেছে। সুবহানাল্লাহ। আম্মাজান আমিনায় কইরা, আমার দাসী সুয়াইবা ডাইনেদি, উম্মে আইমন দাসী বাউয়েদি, দুই দাসীর লগে গল্প কররাম, আমার ডেলিভারির বেদনা নাই, সন্তান জন্ম হওয়ার আলামত সৃষ্টি অইছে। কউক্কা সুবহানাল্লাহ। গল্প করতে করতে আমি ঘুমাই গেছি, আর ঘুম তনে উঠিয়া দেখি, ঘুমাইবার আগে দেখি, এমন ভাবে আসমানর তেরায় খালি ড্যান্সার করের, নাচানাচি করের, মনে হচ্ছে যেন এত নিচে নামছে, আকাশের সব তারকাগুলি আনন্দ খেলা করতে করতে যেন আমার উপরে চলে আসবে। খাইরুল বাশার পর লাখো সালাম, লাখো দুরুদ আর লাখো সালাম, জিন ও মালাইকে তেরি গুলাম, শামসু কমরু হে তেরা হি শান, প্রতি দুরুদ আর প্রতি সালাম পৌঁছে মদিনা বনকর গুলাম। জ্ঞান গরিমা কার দান? তে তুমার বাইচ্চা ই পথর পথিক বানাইতায় না নি? আল্লাহওয়ালা বানাইতায় না নি? নুরানি অইযিবো, নুরানি, নুরানি। রশিদ আহমদ গঙ্গুহি যাইরা রাস্তা বায়দি আটিয়া, এক ব্যক্তি গিয়া কয়, "হুজুর, আপনে অত বড় এক আলিম, আমার একটা তাবিজ দেউক্কা, আমার ফুয়াগু বড় বেমার।" বুলে, "রে ও, আমি তাই তাবিজ দেও।" তাই তাবিজ হকলে তো সাহস করি নি। যেমন সিরাজুরি হুজুরর লাইন ধরা তখন রুগিয়ে। আমি নিজেও আইছি, আমি নিজে রুগীর সাথে আইছি তান গেছে কতদিন। আইয়া তান গেছে তাবিজ, তেল পড়া, পানি পড়া নিছি, আলহামদুলিল্লাহ আমার বালা অইছে, আমি যেটা বেমারে আইছি। তাবজাতিগু আরক জিনিস, ওয়াজ করা এক জিনিস, আর তাবজাতিগু আরক জিনিস। ইতা হকলে পারে না। তো তাইন উঠিয়া কইছইন, "আমি তাবিজ দেই না, রে বাজারা তাবিজ, তাবিজ।" বুলে, "না, না, ইতা কিতা মাতো? দেওয়া লাগবো আমারে, ই ব্যক্তি ছাড়ে না। আপনে অত বড় এক সম্মানী আলিম।" হিগে মানে না, তাইন কইন জানি না, হিগে মানে না, তাইন কইন জানি না। অউ কিতা করতা, নাছোড়বান্দা, কাগজ লইয়া লেখলা, "ये खुदा मैं तो नहीं जानता, तेरा बंदा नहीं मानता।" অউ অখান লেখিয়া দিলাইছইন। আমি জানি না তুমার বন্দায়, আমি জানি না তুমার বন্দায় মানে না। অউ কথা লেখিয়া তাবিজ ইগিয়ে নিয়া গলা দিছে, তার বেমার কমি গেছে। ও তুমরা ভাব করিয়া ধরিও বন্দের পায় গো, যদি বন্দের মন রাখতায় চাও। আল্লায় কইরা তুমার সিসি ঢালাই রাস্তার বায়দি আমি নায়, তুমার আরসিসি ঢালাই, তুমার মোজাইক করা বিল্ডিং, টাইলসওয়ালা বিল্ডিং, তুমার ফিশারির মাছ, তুমার লন্ডনি সাত ফুয়া, ইতার মুখা আমি না, ইতা দেখি তুই তো। সাত ফুয়া 12 ফুয়া জন্মাইয়া গেলায়, মরার সুবাদে ইমাম সাব লাগে ইয়াসিন জুড়া পড়বার লাগি, এখুগি পড়াও জানে না। ও দৌলত রাখিয়া আওলাদ করো রে সাধন, মরার পরে গুড়ের পারে যে তোমায় করবে স্মরণ। কউক্কা সুবহানাল্লাহ। এই ভারত, বাংলা, সিলেটে আউলিয়া কেরামের অকাল মেহনতে ইসলাম কায়েম অইছে। কউক্কা সুবহানাল্লাহ। আন কিভাবে? কুত্তা লইয়া আইছে, কুত্তা একটা লইয়া আইছে। খ্রিস্টানর গির্জার ফাদরিয়ে কুত্তা লইয়া আইয়া শাহ আব্দুল আজিজরে কয়, "আমার কুত্তাটা খ্রিস্টান না মুসলমান, অখানতা দি তুমি কইয়া দেও।" ও হুনো, ও ইনো কুরআনর কুন আয়াত দি বুঝাইতায় তারে? হকলতা কুরআন দি দেওয়া যায় নি? বেতমিজে একবারে বেতমিজি মাত মাত কয় খান। ও না, অখানর উত্তর কুরআন দিতায় না কিতা? আল্লায় কেনে কইলা তুমার মাঝে মান দিছি, হুশ দিছি। ওমা আল্লামনাহু শিরা। وما علمناه الشعر وما ينبغي له إن هو إلا ذكر للعالمين। এই কোরআনকে আমি কাব্যের মতো নাজিল করিনি, এই কোরআনকে কবিতার ছন্দে আমি নাজিল করিনি। এটা হচ্ছে সুস্পষ্ট সংবিধান। তোমার ব্যবসা বাণিজ্য, তোমার খেত খামারি, অফিস আদালত, সংসার, মেম্বারি, চেয়ারম্যানি, বউ বাচ্চা, হউর বাড়ি, মার কুটুম, বাপর কুটুম, এই জীবন কিভাবে চালাইতায়, সারার জন্য সুস্পষ্ট সংবিধান এই আল্লাহর কোরআন। সুবহানাল্লাহ। আল্লাহ রব্বুল আলামিনে অউ কোরআন আমরারে দান করছইন, কউক্কা আলহামদুলিল্লাহ। আমি বহুত দূর থাকি আইরাম, আর আমি শুকরিয়া আদায় করিয়ার, সিরাজপুরি হুজুরে মায়া করি আমারে দাওয়াত করাইছইন আমার ভাইয়াইন্তর মাধ্যমে। আমি ইলা বড় আলিম নায়, আপনারার লাগাগ এলাকার মানুষ আমি, জলালপুর আমার বাড়ি। একেবারে আলিমানা আমার মাঝে কুন্তাও নাই, আমার একেবারে সামান্য বিদ্যা বুদ্ধি। তো আমি একেবারে আমলে আমি একেবারে দুর্বল। তো আমি শুকরিয়া আদায় করি আমার বাপর বয়সর ময় মুরব্বী, আপনারা যারা দোয়া পাইবো। আর অউ দোয়ায় চলতাম, আদবে আউলিয়া, বেআদবে শয়তান। আপনারা ময় মুরব্বী আমরারে মায়া করতা, আর আমরা আপনারারে তাজিম করতাম। অউ দুই জিনিস যদি আমরা কায়েম করিলাই, আর জাহান্নামর আগ্নিত আমরা জ্বলমু নি? নবীয়ে কইরা অউ দুই জিনিস। দেখছে না? পূর্বে বড়রে তাজিম করো, আর বড় হুরুরে মায়া করো। হিংসা হিংসি জিদাজিদি ছেড়ে দাও, হিংসা নিন্দা ছাড়িয়া মুমিন ঠিক রাখো ইমান, শুকরিয়া আদায় করো, আল্লায় বানাইছইন মুসলমান। সুবহানাল্লাহ। বহুত আর কওয়ার আছিল, আর অখন কওয়ার অউ আমার শেষ। আর ই যে মাহফিলটা অইছে আপনারার গ্রামো, নিশ্চয় ময় মুরব্বীর সাহায্য আছে, বিদেশি অকলর সাহায্য আছে, ফুয়া ভাতিজায় করছইন, নেক হালতে নেকগার বাচ্চাইন জন্ম দেওয়ার কারণে ইতা বাচ্চাইন্তে মেহনত আটনি খাটনি করিয়া মাহফিলটা করছইন। এর ফিউচার, আগামী প্রজন্ম সম্মানর বার্তা বহন করে। ইনশাআল্লাহ, ই গ্রামো তাফসিরুল মাহফিল, কোরআনর মাহফিল, বাচ্চা কাচ্চা পথভ্রষ্ট অইতো নায়। অউ হিসাবে আপনারার মত আছে নি মাহফিলো? আছে নি আপনারার? ডেকা গরুয়ে বাঘ চিনে না, যদি গানর আসর বইতো, নর্তকী বেটিন আনিয়া নাচাইলিতো, কুন্তা করার আছে নি? যে সমাজ অখন পাইছে, খান থাকি লাঠি উঁচা, আলহামদুলিল্লাহ, আপনারার বাচ্চাইন্তর লাগি কউক্কা আলহামদুলিল্লাহ।